ปลาถืกเด้อจ้าพี่น้องช่วงนี้ อันนี้เพิ่นกำลังปลดปลากระแตบจ้ะพี่น้องจ้า ตอนแรกข้อยก็บ่รู้ว่าปลานี่มันแซ่บจ้ะพี่น้อง ผู้เฒ่าเพิ่นบอกว่าปลานี่แหละแซ่บ ปิ้งกินกับแจ่ว ปิ้งกินกับตำหมากแตง ปิ้งกินกับหยังก็แซ่บเด้อจ้าพี่น้อง ข้อยเคยเห็นแต่ตาทวดข้อยเพิ่นไปหว่านแหแล้วเพิ่นเอามาปิ้งให้กิน สมัยยังน้อย แต่ข้อยบ่รู้จักชื่อตอนแรกก็ได้พี่น้อง มากินแล้วติดอกติดใจพี่น้องเอ้ย นี่แหละค่ะ เอื้อยเพิ่นก็เลยได้ปลา ก็เลยไปเอานำเอื้อยเพิ่นมาค่ะ พี่น้องจ๋า พี่น้องจ๋า นี่ เจ๊ฟ้า ป้าสีสวยได้ปลามาจ้า เอื้อยนะคะเนาะ ปลาถืกค่ะ อันนี้เป็นปลากระแตบเด้อจ้า ปลากระแตบ พี่น้องเคยกินบ่ ปลากระแตบจ้าพี่น้องจ๋า ไปปลดปลามาจ้า พร้อมหั่นเนาะค่ะเนาะ นี่ปลากระแตบ อยู่บ้านป้าสีสวยเพิ่นขาย 3 โล 100 แซ่บเด้อจ้า เอามาปิ้งนี่แซ่บค่ะพี่น้อง ใส่เตาอบนี่แซ่บค่ะ เฮ็ดปลาแดกกะคักค่ะพี่น้อง นี่แหละค่ะ อันปลากระแตบนี่ ปลากระแตบ ปิ้งแซ่บนะจ๊ะ มาจ้า ผู้ใดสิมาใส่ขี้ปลาซอยเจ๊ฟ้า แล้วก็สิอัดแข็งไว้ได้นี่ สิอัดฟรีซไว้นะคะพี่น้อง แช่ตู้แช่แข็งไว้เนาะค่ะ ไว้กินยามมันบ่มี ตอนนี้มันถืกจ้า มาจ้า มาช่วยเจ๊ฟ้าหน่อยจ้า ช่วยป้าสีสวยเด้อ